안녕하세요, 맥가이버 TV입니다. 오늘은 제가 나무를 구해서 먼저 절단을 해가지고 요번에 이제 트랙터 전용 유압도끼에다가 이제 뽀개는 영상을 보여드리려고요. 근데 나무가 지금 너무 상태가 안 좋아요. 이게 여기가 전체가 다 혹이에요, 혹. 그리고 타원형 모양에다 혹이 너무 많고, 또 얘가 많이 꺾였어요. 한 27, 8도 정도까지 꺾였어요. 그래서 이렇게 많이 꺾인 부분은 좀 위험해요. 로드가 쉴 확률이 굉장히 높기 때문에 나름대로 일단은 마킹을 해놨거든요. 마킹을 해놨으니까 이렇게 마킹된 상태에서 일단 재단을 해갖고, 양쪽은 그나마 좀 덜 휘어가지고 두 토막을 일단 빼서 그거로 이제 뽀개는 모습 보여드리고, 그리고 여기 옹이 심한 부분은 일부러 좀 각이 졌기 때문에 똑바르게 일단 잘라가지고 토막도 한번 장작을 뽀개는 걸 한번 보여드리겠습니다. 자, 일단은 나무를 먼저 한번 자르고요. 지금 나무를 토막을 다 냈는데요. 아이고, 헬페르메트 왜 톱에 가서 맞냐? 나무가 너무 무거워요. 지금 아까 그 나무 이게 한 토막이 아마 무게가 300kg 정도 아마 나갈 거예요. 일단은 얘를 큰 걸 한번 올려서 한번 뽀개 보겠습니다. 일단 트랙터 시동을 걸고요. 이게 높아서 못 올리니까 얘를 바닥까지 내린 다음에 걸쳐 올린 다음에 해보겠습니다. 이거를, 이게 눈으로 보는 거 무게가 지금 차이가 많이 나거든요. 지금 이게 나무 사이즈가 가로가 55cm고요. 가로가 이렇게 보면 55cm, 높이가 50cm, 55cm에 50cm. 그리고 RPM은 지금 1400이에요. 제가 뽀개 보겠습니다. 제가 그냥 중앙 센터를 그냥 바로 뽀개 볼게요. 이쪽에서 보시면은 견이 그렇게 나쁘진 않네요. 사실은 약간의 옹이 성질이 있긴 있는데 결이 그렇게까지 나쁘진 않아요. 근데 옹이만 없으면은 60cm도 이 기계로는 그냥 껌이에요, 껌. 일단 반쪽 떼어내고, 자, 이건 껌이네, 껌. 이건 그냥 일도 아니네. 옹이가 좀 있어야 되는데 생각 외로 이쪽은 옹이가 별로 없네. 그냥 껌이에요, 껌. 재미없네 이거. 혹시라도 옹이가 또 있을까봐. 이거는 그냥 껌이네, 껌. 어우, 한 토막도 되게 무겁네.
얘는 옹이가 좀, 이쪽은 옹이가 되게 심하네. 아, 여기는 벌러지도 파먹고, 막, 참고로 이거 썩은 나무 아닙니다. 야, 이거 판에 다 올라가지도 않네, 이거. 야, 이건 옹이가 진짜 심한데, 이쪽. 아유, 껌이네, 뭐, 아유. 야, 옹이 심하네. 그래도 껌이에요, 껌. 이 기계가 원체 힘이 좋다 보니까, 여기 안에 보시면은, 옹이가 이래요, 지금. 결이 없어요, 아예. 자, 여기를, 일단 여기는 나무 결이 좋은 데를 먼저 끊어버리고요. 나무 결 좋은 데 먼저 끊고, 넌 저리 가. 너 일로 오고. 자, 여기서부터 그냥 장작 팰만한 사이즈로 제가 한번 해보겠습니다. 여긴 강하다. 이럴 때 올렸던 데 이럴 때 하라는 거예요. 이럴 때 이렇게 나무가 움직이죠. 오, 지독하네 옹이. 자, 나무가 지금 이렇습니다. 이게 옹이를 아예 썰어 내려갔어요. 이렇게 썰어서 떡 썰듯이. 지금 지독하죠 옹이가. 자, 여기도 지금 이런 데도 보시면은 이게 나무를 아예 썰어서 내려간 거예요. 지금 나무가 썰렸죠 아예. 이 정도면 옹이가 지금 심한 거거든요. 자, 여기도 가랑이 한번 찍고, 바닥이 고르지 않아 가지고 나무가 자빠져요 지금. 모기. 무슨 예술 작품이네. 이게 나무 결이 지금 무슨 예술을 한 것 같아요 지금. 이쪽도 지금 마찬가지일 것 같은데, 이거 지금 엄살 부리는 게 진짜 무거워요. 이거 안 들어보신 분들은 제가 쇼한다고 그렇게 생각하실 수도 있어요. 안 무거운데 괜히 무거운 척 한다고. 아이고, 장작 해보신 분들은 다 알죠. 이거 저울로 한번 달아갖고 무게가 얼마큼인지 알려드리면 좋은데. 삐딱하게 잘려갖고. 지네 멋대로 뽀개지냐 완전. 이게 나무가 이게 무슨 그래도 이 정도는 뻐개야. 어디 가서 유압도끼라고 말하죠. 이 정도 뻐개야. 자, 예술이죠. 나무가 이렇습니다 지금. 이 결이 없어요 결이. 이 정도는 뻐개야. 그래도 유압도끼라고. 지금 이제 시동 껐고요. 사실 이 판이 크기가 지금 작업판에 올라갈 수 있는 나무 사이즈는 여기 기점으로 잡았을 때
500mm예요. 50cm. 한 55cm까지는 들어가요. 이 안에 55cm까지 들어가는데, 이게 모델이 제가 정한 게 SSL 90-600T라고 모델을 정한 건데, 지름이 지금 이건 아까 55에 50cm 였었는데 실제적으로는 이 기계는 지름이 70cm도 뻐갤 수 있어요. 그리고 옹이가 여러 개 덕지덕지 다 붙어 있어도 다 충분히 뻐갤 수 있고요. 그리고 행정이 정확하게 재말 로드가 지금 안에까지 다 들어가 있거든요. 로드가 들어가 있는 상태 제가 한번 재보겠습니다. 나무 길이가 몇 가지 들어가나. 일자 광폭 낚였을 때예요. 자, 64cm까지 들어가요. 길이는 64cm까지 들어가고, 지름, 굵기 지름은 이 판에만 올라가면 70cm도 뻐갤 수 있어요. 70cm면 여기서부터 기준 잡으면 여기까지 나오거든요. 여기까지 나오게 되면은 반 이상은 올라타기 때문에 뻐갤 수는 있어요. 이거 나무가 너무 굵어서 못 뻐개고 또 뻐갤 수 있는 굵기의 한계점은 제가 봤을 때 바닥판 때문에 그렇지, 바닥판 사이즈 때문에 그렇지, 여기에 올릴 수 있는 나무는 다 뻐갤 수 있다고 생각하시면 돼요. 그리고 트랙터의 유압이 엔진으로 유압 펌프를 돌리다 보니까 기어 펌프가 견딜 수 있는 범위 한계점까지는 엔진 마력수로 돌리는 거기 때문에 충분히 힘은 안 딸린다고 봅니다. 근데 너무 과하게 힘을 쓰게 되다 보면은 어떠한 점이 발생하냐면 기어 펌프가 망가질 수 있어요. 그 필요 이상의 힘을 쓰게 되면. 그래서 지금 기어 펌프가 보통 압력이 200kg까지는 충분히 다 낼 수 있거든요. 기어 펌프가 압력을 내는 게 유압 압력을. 그러면은 그 트랙터 엔진으로 기어 펌프를 돌리기 때문에 200kg는 충분히 낼 수 있어요. 힘도. 뭐 시동이 꺼진다든가 그런 거 없어요. 모터 같은 건 얘기가 틀리죠. 예를 들어서 뭐 CC하고 모터 마력수하고 맞지 않게 올리면은 모터가 서버려요. 근데 이건 모터가 아니잖아요. 엔진이 100마력, 뭐 70마력, 45마력도 마찬가지고. 근데 모터는 가정용 쓰면 5마력이거든요. 그러면 트랙터 45마력은 사실 큰 트랙터가 아닌데 그 트랙터의 9분의 1밖에 마력수가 안 나와요. 그렇기 때문에 압력을 세팅해야 되고 압력을 잘못 맞추면은 모터가 서버리죠. 근데 이제 엔진을 이용해서 쓰게 되면 장점이 그거예요. 기어 펌프가 낼 수 있는 그 내구성 범위 한계점까지 다 압력을 낼 수 있다는 거. 그러다 보니까 같은 실린더를 쓰더라도, 내경이 같은 실린더를 쓰더라도 힘을 더 많이 쓸 수 있다는 그게 장점입니다. 그래서 이 제품이 5마력 단상 모터가 장착돼 갖고 그 일체형으로 나가는 제품이 원래 저희가 오늘 금액을 오픈해 드릴 거예요. 340만 원에 나가요. 일자 기본 날만 포함해서. 근데 이건 일자 광폭 날이에요. 기본 날은 날 가로가 13cm 짜리예요. 높이가 12cm, 그리고 두께는 5cm 짜리. 그걸 기본으로 해서 그 금액에 나가고, 이 제품은 유압 유니트가 지금 들어가지 않기 때문에 그거보다 훨씬 더 저렴하게 나갑니다. 사양은 오히려 트랙터에다 걸기 때문에 5마력 모터에 연결해 쓰는 것보다 오히려 힘이 더 좋아요. 사양도 더 좋고, 마력수가 높은 그 트랙터 같은 경우는 오일 펌프 CC가 더 많이 나오기 때문에 속도도 더 빠르고 힘도 더 세고, 프레임은 같이 써요. 물론 같이 쓰지만은 5마력 단상 모터로 사용하는 것보다 속도 더 빠르고 힘도 더 세고. 근데 대신에 트랙터 마력수에 따라 차이는 있어요. 25마력에 걸었는데도 뭐 힘도 세고 속도가 빠르고 그런 건 아니에요. 물론 힘은 딸리지 않지만은 속도가 많이, 제가 봤을 때 25마력 모터는 오히려 단상 저희 5마력 모터에다 거는 것보다 펌프 CC가 작은 걸로 알고 있어요. 그렇기 때문에 속도는 더 늦을 거예요. 예, 그런 단점은 있는데, 일단은 구성품이 얘는 전기 모터로 쓰는 것보다는 일단은 유리한 점이 많고, 그리고 요 제품 같은 경우는 지금 저희가 판매 제품을 200만 원에 지금 나가고 있습니다. 200만 원에. 그러면은 340에 200이면은 140만 원이 더 저렴하게 나가는 거예요. 그래서 농가에서 그 트랙터가 있으신 분들은요, 굳이 일체형을 안 사셔도 돼요. 지금까지 저희가 이걸 만들지 않아 갖고 농가에서도 계속 일체형을 구입들 하셨는데, 이제 앞으로는 비싸게 일체형 금액에 구입하지 마시고요, 이 제품을 이제 좀 많이 저렴하게 구입을 하시면 될 것 같습니다. 그래서 지금 농가 가정에 주로 이제 쓰는 용도이기 때문에 저희가 이제 그 금액이 부가세에 포함된 금액은 아니지만, 저희가 이걸 한번 정부 지원 쪽도 한번 좀 알아보려고 그래요. 어차피 이게 농가에서 쓰는 거고 임업 작업을 하는 것이기 때문에 정부 지원 자금이 나올 수도 있을 것 같아 가지고 저희가 이제 그걸 한번 알아보고요. 그래서 구입하시는 분들이 좀 더 저렴하게 부담 없게
구입하실 수 있게끔 한번 저희가 한번 나름대로 한번 알아보겠습니다. 그리고 배송은 직접 저희가 뭐 지방 어디든 가는 건 아니고요. 뭐 경동 화물, 대신 화물 이런 화물에다가 저희가 이제 팔레트 작업을 해서 포장 작업을 다 끝낸 다음에 화물로 갈 거예요. 택배로는 받아주질 않아요. 이게 내리는 것 때문에 잘 꺼려 하더라고요. 그래서 택배사에서 받아주질 않기 때문에 저희가 화물로 갈 거고요. 화물은 저희가 선불로 먼저 대금은 결제하지만 이제 가까운 그 화물에 찾아러 가셔야 되고, 가시면 이제 거기서 지게차로 실어줘요. 그리고 그 화물을 찾으실 때는 작업비라고 해가지고 후불제로 나가는 게 있어요. 보통 한 2~3만 원 정도 나오는 게 있어요. 금액만 주시고 이제 물건을 찾아서 이제 거기서 지게차 차에 실어 주시면은 싣고서 집에 가지고 오셔가지고, 제가 먼저 영상에 말씀드렸고 설명한 것처럼 트랙터에다 거시고 상부 링크, 하부 링크를 거시고, 호수를 그 차종에 따라서니까 다 틀려요. 일제 차량 같은 경우는 좀 포토가 지금 대동 국산 같은 경우는 세로 방향이 그 AB로 나와 있거든요. 근데 지금 제가 보니까 그 먼저 1회를 구입하신 분 차는 그 일제 트랙터예요. 보니까 그거는 가로로 돼 있더라고요. 배열이 AB가 가로로 돼 있어요. 그러니까 그 특성에 맞추셔가지고 여기 P라인만 잘 기억하시면 돼요. 레바 블록의 왼쪽 거, 이게 P라인 펌프의 약자예요. 이게 저쪽에 토출돼 나오는, 유압이 나오는 압력이 꼭 이쪽으로 P라인으로 오게만 해서 쓰시면 되고, 그리고 제가 먼저 편에도 말씀을 드렸어야 되는데, 레바가 보통 트랙터들이 세 포터가 있어요. 보통 세 포터가 있는데, 그 세 포터 중에서 가장 보통 왼쪽에, 국산은 왼쪽에 있어요. 왼쪽 포터는 스톱 포터라 해가지고, 스톱 레바라 해가지고, 그 레바를 이렇게 중립에서 완전히 훅 제끼면은 다시 이렇게 오지 않게끔 딱 걸리게끔 되어 있거든요. AB가 다 같이 이쪽도 완전히 제끼면 걸려서 다시는 안 가요. 손으로 밀기 전에는. 그 포트를 이용하시면 레바의 고리를 이렇게 일일이 채워주지 않으셔도 돼요. 지금 이 트랙터도 운전석에 앉았을 때 맨 왼쪽에 레바가 스톱 레바예요. 그래갖고 그 스톱 레바 그 지금 포트는 어떤 거냐면 상부 링크를 다룬 이 포토예요. 여기다 연결하시게 되면은 제가 먼저 영상에서 레바를 이렇게 제낀 다음에 다시 오지 않게끔 이렇게 고리를 걸어 주시라고 말씀을 드렸잖아요. 그걸 안 거셔도 돼요. 그냥 레바를 딱 밀면은 이렇게 딱 민 상태에서 다시 원위치가 안 되고 딱 그 자리에서 계속 토출량을 밀어주기 때문에, 대동코 같은 경우는 요 왼쪽에 뒤에서 봤을 때 왼쪽에 있는 이 포토, 이걸 연결하셔도 돼요. 근데 저는 지금 이게 호수, 이게 실린더 자체가 AP 포트가 지금 이쪽으로 나 있어요. 이쪽으로 나 있는 걸 호수로 꺾어서 이쪽에 끼자니 이거 건너와야 되기 때문에 불편해서 저는 어쩔 수 없이 이걸 이쪽에 포트에 쓰거든요. 그러다 보니까 저는 유압도끼는 이쪽 포트에서 쓰게 돼요. 왜냐하면 얘는 또 이쪽 편에서 호수가 들어갔잖아요. 그 방향이 서로가 맞기 때문에 저는 그래서 고리를 걸어 갖고 사용하는데, 고리 걸기 귀찮으신 분들은 이쪽에다 걸어서 쓰셔도 돼요. 자, 이상 오늘 또 나무를 새로 구해가지고 이제 기계에 대한 성능을 이제 아직도 잘 모르시니까 그걸 이해력을 이제 높여드리기 위해서 제가 오늘 영상을 찍었는데, 제가 다음에는 오늘 거보다 더 굵고 옹이가 이런 옹이가 아닌, 옹이가 종류가 굉장히 많아요. 사실은 이 지금 나무 같은 경우 이게 속에 사실 가지 옹이도 들어있는데, 우리가 흔히 멍들었다고 그러죠. 외부의 나무가 외부에서 어떤 충격을 많이 받았을 때 나무가 나중에는 나이 먹으면서 이런 현상이 발생을 해요. 예전에 우리가 상수리나무, 도토리나무, 도토리 딴다고 오한마 갖다 팍 때리잖아요. 때리면은 안이 이렇게 돼버려요, 나중에. 그리고 여기에다 이제 가지옹이, 새끼 때 가지옹이, 가지를 잘라갖고 그게 옹이가 생기고, 또 거길 또 오한마 같은 거로 때리고 이렇게 해서 나무에 상처를 주면은 결국 나중에 이렇게 돼요. 그래서 이런 옹이가 있고, 가지를 굵은 걸 잘라갖고 오랜 세월을 크면서 이제 속으로 들어간 거, 그런 게 굉장히 강하거든요, 옹이가. 그런 옹이가 굉장히 강해요. 제가 또 그런 나무를 한번 구해지게 되면은 그때 또 한번 그 영상을 한번 올려드리겠습니다. 일단 여기까지 오늘 영상을 보여드리고요. 지금까지 시청해주신 여러분 감사드리고요. 그리고 궁금한 점 있으시면 전화를 주시거나 아니면 뭐 댓글을 남겨주셔도 되는데, 전화 주시는 게 더 좋아요. 1대1로 이렇게 대화를 하는 게 더 이해력이 빠르기 때문에 댓글보다는 전화를 주시면 감사하겠습니다. 자, 맥가이버 TV였습니다. 감사합니다.